హాయ్ అండి, అందరూ ఎలా ఉన్నారు? ఈరోజు మనము ప్రెగ్నెన్సీ టైంలో ఒకవేళ ప్రెగ్నెన్సీ ఉమెన్స్కి కోల్డ్ అనేది అటాక్ అయిందనుకోండి, అది ఎలా తగ్గించుకోవాలని చూస్తాము. మనం నార్మల్గా ఉన్నప్పుడు మెడిసిన్స్ యూస్ చేసి తగ్గించుకోవచ్చు. కానీ ప్రెగ్నెంట్గా ఉన్నప్పుడు కొంచెం బేబీకి హార్మ్ఫుల్గా ఉంటుంది కాబట్టి మనము మెడిసిన్ వాడలేం కదా. అలాంటప్పుడు మనము హోమ్ రెమెడీస్తో ఎలా తగ్గించుకోవాలో చూద్దాము. మా అమ్మాయికి కోల్డ్ ఉందండి. సో తనకి నేను ప్రెగ్నెంట్గా ఉన్నప్పుడు చాలా ఇబ్బందిగా ఉండేది. కోల్డ్ నాకు కూడా అటాక్ అయ్యింది. దాన్ని తగ్గించుకోవడానికి నేను హోమ్ రెమెడీసే యూస్ చేశాను. చాలా బాగా వర్కౌట్ అయిందండి. అందుకోసం నేను ఇక్కడ కొంచెం జింజర్ తీసుకున్నాను అండ్ హాఫ్ లెమన్ తీసుకున్నాను. అండ్ ఇది తేనె అండి, తేనె అవసరము. సో నేను ఇంత గ్లాస్కి నేను వాటర్ తీసుకుంటాను. ఫస్ట్ మనం ఏం చేయాలి అంటే, అల్లం ఉంటుంది కదా, అల్లం పైన తోలు ఉంటుంది కదా, దీన్ని మొత్తం మనము తీసేసి అల్లాన్ని చిన్నగా కట్ చేసుకొని దంచి పెట్టుకుందాము. దాన్ని మనము వాటర్లో వేసి బాయిల్ చేసుకోవాలి. ఇందాక చెప్పాను కదండి, నేను ఇక్కడ వాటర్ తీసుకున్నాను, 2 గ్లాస్ ఆఫ్ వాటర్ తీసుకున్నాను. అందులో నేను అల్లాన్ని తొక్కు తీసేసి దాన్ని దంచి వాటర్లో వేసి బాయిల్ చేసుకుంటున్నాను. ఇది కొంచెం బాయిల్ అయిన తర్వాత వాటర్ కలర్ చేంజ్ అవుతుందండి, చూసారా? ఇలా కలర్ చేంజ్ అయినప్పుడు మనం వాటర్ని స్టవ్ని కట్టేస్తాము. ఇది కొంచెం కూల్ అయిన తర్వాత మనం గ్లాస్లోకి తీసుకుందాము. ఇందాక చూపించాను కదండి, ఒక పెద్ద గ్లాస్కి నేను అంత గ్లాస్ వాటర్ తీసుకుంటానండి. నేను ఎక్కువ అమౌంట్ ఆఫ్ వాటర్ని బాయిల్ చేసి పెట్టుకుంటాను. సో మినిమం 1 డేలో 3 టైమ్స్ యూస్ చేసుకోవడానికి సెపరేట్గా అల్లం వాటర్ మాత్రమే సెపరేట్గా చేసి పెట్టుకుంటాను. మిగతా అన్నిటి కూడా అప్పటికప్పుడు యాడ్ చేసేసుకొని డైరెక్ట్గా తీసుకుంటానండి. సో ఇది బాయిల్ అవుతుంది. ఇది కొంచెం బాయిల్ అయ్యి ఇలా కలర్ చేంజ్ అయిన తర్వాత మనం స్టవ్ కట్టేద్దాము. చూసారా, వాటర్ అనేది కలర్ చేంజ్ అయింది కదా. మీకు అలా చేంజ్ అయిన తర్వాతే చూపించానండి. సో నేను స్టవ్ కట్టేస్తున్నాను. కొంచెం కలర్ చేంజ్ అయిన తర్వాత ఇది కొంచెం కూల్ అయిన తర్వాత నేను వీటిని గ్లాస్లోకి తీసుకుంటాను వాటర్ని. చూసారు కదా, నేను ఇంత పెద్ద గ్లాస్కి తీసుకున్నానండి. 250 ml ఉంటుంది. ఇంత గ్లాస్ ఆఫ్ వాటర్ తీసుకున్నాను. దీంట్లోకి నేను హాఫ్ లెమన్ స్క్వీజ్ చేసుకుంటున్నాను. ఇది బిగ్ సైజ్ లెమన్ అండి, హాఫ్ లెమన్ యూస్ చేస్తున్నాను. సో ఇందులోకి స్క్వీజ్ చేసేద్దాము. ఇలా లెమన్ నేను స్క్వీజ్ చేసి పెట్టుకున్నానండి. ఇందులోనే నేను 1 టేబుల్ స్పూన్ ఆఫ్ తేనె వేసుకుంటాను. వేసి దాన్ని మిక్స్ చేసుకొని తీసుకుంటున్నానండి. ఇందాక చెప్పాను కదా, తేనె 1 టేబుల్ స్పూన్ నేను వేసుకుంటున్నాను. సో వీటి 3 అన్నిటిని కూడా మిక్స్ చేసుకొని నేను మార్నింగ్, ఆఫ్టర్నూన్, ఈవినింగ్ కూడా తీసి వాడుతున్నానండి. 3 టైమ్స్ నేను తీసుకుంటున్నాను పర్ డే. చాలా బాగా వర్కౌట్ ఉందండి. నాకు చాలా బాగా వర్కౌట్ అయింది. నాకు అసలు నైట్ టైమ్స్ నోస్ బ్లాక్ అవ్వడం ఇలాంటివన్నీ చాలా ఉండేటివి కోల్డ్ వల్ల. సో చాలా బాగా వర్కౌట్ అయింది. నోస్ బ్లాక్ అవ్వడం కూడా చాలా వరకు తగ్గింది. సో మీరు కూడా ఈ రెమెడీ యూస్ చేయండి. మీరు నార్మల్గా ఉన్న కోల్డ్కి ఇది యూస్ చేయొచ్చు. ఎస్పెషల్లీ ప్రెగ్నెంట్ ఉమెన్స్కి చాలా బాగా ఉపయోగపడుతుంది. ఎందుకంటే మనం మెడికేషన్స్ ఏమీ తీసుకోలేం కాబట్టి. సో మీరు కూడా ట్రై చేయండి, మీకు ఒకవేళ అలా కోల్డ్ అటాక్ అయి ఉంటే. సో మీకు కనుక ఈ రెమెడీ నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ దివ్యాస్ డే. తప్పకుండా ట్రై చేయండి. ట్రై చేసి మీకు ఎలా వర్కౌట్ అయిందో కామెంట్ చేయండి.